މަންޒަރުތަކަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ދިގުރަށަށް ވަޑައިގެންނަވުމަށް ދަތުރު ކުރައްވަމުން ގެންދަވާ ލޯންޗުކޮޅު މިވަގުތު ހަމަ ދިގުރަށުގެ ބަނދަރާ ކައިރި ކުރަމުން ދާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ 10 ރަށަކަށް ވަޑައިގެންނަވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ އދ.ގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު ވަޑައިގެންނެވީ އދ.ގެ ދަނގެއްޗަށް. ދަނގެތީގެ ރައްޔިތުންނާވެސް އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. އަދި އެ ރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށްޓަކާ ނިންމާފަވާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި ދެ މަޝްރޫއެއްގެ މަސައްކަތް ސަރުކާރުގެ ދެ ކުންފުންޏަކާ ހަވާލުކޮށްފަވާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދިގުރަށުގަ ވެސް ހަމަ ބައެއް ސަރުކާރުން މި ކުރިއަށް ގެންދަން ބޭނުންވާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މި މަޝްރޫއު ފެށުމުގެ ރަސްމިއްޔާތާ އަދި ޕޮލިސް ޕޯސްޓް ގާއިމްކުރުމަށްޓަކާ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އެއަށްފަހުގަ އެރަށުގެ ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. މި އެއަށްފަހުގަ އެމަނިކުފާނު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ހާއްސަ ރަސްމިއްޔާތެއް ބާއްވާނެ. އެމަނިކުފާނުގެ މި ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ޖުމްލަ 10 ރަށަކަށް މިއަދު، މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މި އދ.ގެ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގެންނެވީ ދަނގެއްޗަށް. އެއަށްފަހުގަ މިހާރު ދިގުރަށަށް ވަޑައިގަންނަވަން، މިހާރު ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ ދިގުރަށަށް. ދިގުރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ރިލްވާންއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ އދ.އަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ދިގުރަށަށް. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ލޯންޗުކޮޅުން ފައިބާ ވަޑައިގެންނެވުމާއެކީގަ ދިގުރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބަނދަރު ސަރަހައްދުގަ ފެށިގެން ދާނެ. މި ވަގުތު މި ސަރަހައްދަށް ބަލާލާއިރު ރައީސުލްޖުމްހޫރިއްޔާއާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާ ވަފްދަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އެއްވެފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު އަތޮޅުތަކަށް ކުރައްވާ ސިލްސިލާ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރިޔާސީ ކެމްޕޭން ދުވަސްވަރު އެމަނިކުފާނު ރަށްރަށަށް ވެވަޑައިގެންފަވާ ވައުދުފުޅުތައް ފުއްދެވުމަށް ކުރައްވާ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ ރައްޔިތުންގެ ހާލު ވީހާވެސް ގާތުން ބަލާ ރަށްރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން އަދި ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ވީހާވެސް ގާތުން އޮޅުންފިލުއްވުން. އެގޮތުން އދ. އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފަވާއިރު، މި ދަތުރުފުޅުގެ ތެރެއިން މި ކޮންމެ ރަށެއްގެ ވެސް ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި ހަމައެހެންމެ މުއައްސަސާތަކުގެ ވެރިންނާ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލުކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މި ދަތުރުފުޅުގެ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ހަމަ މި ރަށްރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންދާ އުމްރާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް އިފްތިތާޙު ކޮށްދެއްވުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ދިގުރަށަށް ބަލާލާއިރު މިރަށުގަ ވެސް ސަރުކާރުން ކުރިއަށް ގެންދާ ދެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މިރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް ކުރިއަށް ގެންދާ މަޝްރޫއު އެމްޓީސީސީއާ ހަވާލުކުރެވޭ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެށިގެން ދާނެ. އަދި އެއާއެކީގަ ހަމަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މުއައްސަސާގެ އިދާރާތައް ގާއިމް ކުރެއްވުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ތެރެއިން މިރަށުގަ އިމާރާތް ކުރުމަށް ހަމަޖެހިފަވާ ޕޮލިސް ޕޯސްޓުގެ ބިންގާ އެޅުން ވެސް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެ. މީގެ އިތުރުން މިރަށުގެ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހުޅުއްވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ދިގުރަށަށް ވަޑައިގަތުމާއެކީގަ މިރަށުން ވެސް އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުންދާ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އެގޮތުން ކައުންސިލް މެމްބަރުންނާ މުއައްސަސާތަކުގެ އިސް ވެރިންގެ އިތުރުން އިސް ރަށްވެހިންނާ އަދި ހަމަ އެކި އުމުރުފުރާގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން އަދި ހަމަ މި ޗުއްޓީ ހޭދަކޮށްލުމަށް މިރަށުގަ މިވަގުތު ހަރަކާތްތެރިވަމުންދާ ބައެއް ފަތުރުވެރިން ވެސް ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ކިޔަމުންދާ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އަޅުމެންގެ މި ދަތުރުފުޅުގެ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި ދައުލަތުގެ ބައެއް ވަޒީރުން މެދުވެރިކޮށް ވެސް ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ހިއްސާކުރެވޭތޯ މަސައްކަތް ކުރާނެ. ގޮތުން އަޅުގަނޑާ އެކީގަ މިވަގުތު އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އެބަ ހުންނެވި. ވަޒީރު، ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ރައީސް އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަށް ބަލާލާއިރު މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވޭ ކަންކަމަކީ؟ ދެން އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަން ވަރަށް ބޮޑަށް ތަފާތުވެގެން މިދަނީ. އެމަނިކުފާނު ހަމަ ކެނޑި ނޭޅި އަތޮޅު ތެރެއަށް ރަށްރަށަށް ދަތުރު ކުރައްވާ، ރައްޔިތުންގެ ހާލު ވަރަށް ގާތުން ބައްލަވަމުން، ކައުންސިލްތަކާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ، އަދި ރަށުގެ އިސް އެކި ފަރާތްތަކާ ވާހަކަ ދައްކާ، ރަށުގެ ހުރި ކަންބޮޑުވުންތަކުގަ ހަމަ މި ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް އޮޅުންފިލުވާ، އަދި އެ އޮޅުންފިލުވާފަ ނިންމާލަނީއަކީ ނޫން، މި ސަރުކާރުން އަދި ކުންފުނިތަކުގެ ހަމަ އިސް ވެރިން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ އެބަ ވަޑައިގަންނަވާ. އެ ވަގުތުން އެކަންކަމަށް އެޓެންޑުވެ، މި ކަންކަން ހައްލު ކުރައްވަމުން އެ ގެންދަވަނީ. އެހެންވީމަ މީ ހަގީގަތުގަ މާލޭގަ މި ހަމަ އެނބުރި ވަޑައިގެން މާލޭގަ ހުންނަވާ، މާލޭގަ ކުރަން ޖެހިވަޑައިގަންނަވާ ކަންކަން ކުރައްވަމުން އަދި އެހެން މި ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަރަށް ގިނަ ކަންކަމަށް ވިސްނަވާނެ. އެހެންވެ ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ހަމަ ރައްޔިތުން ގާތަށް ރަށްރަށަށް ވަޑައިގެން ވަރަށް ގާތުން މަސައްކަތް ކުރައްވަނީ. ވަރަށް މި ކުރިއާ އަޅާ ބަލާއިރު ވަރަށް މި ރައްޔިތުން ބަލައިގަންނަ، ރައްޔިތުން ވަރަށް އެކަމަށް އިޙްތިރާމް ކުރާ ލޯބިވާ ކަމެއްގެ ގޮތުގަ މިކަން ސިފަވެގެން މިދަނީ. އިނގޭތޯ؟ ދެން އެމަނިކުފާނުގެ މި ފަހަރުގެ މި ދަތުރުފުޅު އަލިފްދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާއިރު، މި އަތޮޅު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ވިޔަފާރި އިޤްތިޞާދީ މުއާމަލާތްތައް ހަމަ ނިސްބަތުން ގިނަ އަތޮޅެއްގެ ގޮތުގަ ވަކިން ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ރާއްޖޭގަ ހަމަ އެންމެ ފުޅާ އެއް ސަރަހައްދުގެ ގޮތުގަ މި ސަރަހައްދު ފާހަގަކުރަނީ. ކޮބާތޯ ވިޔަފާރިއާ އިޤްތިޞާދީ މުއާމަލާތްތައް އިތުރު ކުރުމަށް ހާއްސަކޮށް މި ސަރަހައްދުގެ ތަރައްގީއާ ކުރިއެރުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތައް ވިޔަފާރި އިޤްތިޞާދީ ދާއިރާއިން ކޮބާތޯ މަނިކުފާނު ފާހަގަކުރައްވާނެ ކަންކަމަކީ؟ އާދެ، މި ވަރަށް މި ހަމަ ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. މި އަތޮޅަކީ ފަތުރުވެރިކަމުގެ ވަރަށް މި ގިނަ ހަރަކާތްތައް އެކުލެވިފައި އޮތް އަތޮޅެއް. ހާއްސަކޮށް މިހާރު ރައީސް ވަޑައިގެން ހުންނެވީ މި އަތޮޅު ދިގުރަށުގަ. ދިގުރަށަކީ ލޯކަލް ޓޫރިޒަމްގެ ވެސް ވަރަށް ހާއްސަ ރަށެއް. އިނގޭތޯ މިތާ ފަރުން ބޭރުގަ ވެސް މިހިރީ ހަމަ ރާއްޖޭގެ ހަމަ މި އެންމެ މަޝްހޫރު ވޭލް ޝާކް ސްޕޮޓެއް ދެންނެވިޔަސް ގޯހެއް ނުވާނެ. ދެން ވަރަށް ގިނަ ޑައިވިން ސައިޓްތަކާ އެއްޗެހި ވެސް މި އަތޮޅުގަ ހުންނާނެ. އިނގޭތޯ ދެން ސުވާލަކީ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ރާއްޖޭގެ އެއްކަލަ ކުދި ވިޔަފާރި މި ހިމެނޭ ސްޕޭސްގަ މި ހަރަކާތްތެރިވުމަށް ލޯކަލް ޓޫރިޒަމްއާ ގުޅުންހުރި އެހެން ކަންތައްތައް، މިސާލަކަށް ވޯޓަ ސްޕޯޓްސް، ޑައިވިން، މިހެން ގޮސް އެކި ކަންތައްތައް އެބަ ހިމެނޭ. އެކްސްކާޝަންތަކާ އެއްޗެހި. މި ކަންކަމުގަ ކޮންކަމެއްހޭ ވެގެން މި ދަނީ؟ އޭގެ ޖަވާބު ވަރަށް ސާފު. އިނގޭތޯ އެންމެ ގިނަ ބޭފުޅުން މިހާރު ފާޑު ކިޔާ އެއްކަމެއް އަޅުގަނޑު ހަމަ އޭގެ ޖަވާބުގެ ފުރަތަމަ ވެސް ދަންނަވަން. މިސާލަކަށް ޑޮލަރުގެ އޭޓީއެމް ފަހިކޮށްދިނުން، އޭޓީއެމްގެ ހިދުމަތް ދިނުން، ޓުއަރިސްޓުންނަށް އައިއްސަ އެމީހުން މިސާލަކަށް މިހާރު ރަށެއްގަ މި ގިނަ ތަންތާ ނުހުރޭ އެކްސްކާޝަންއަށް މިހެން ޖައްސާލާނެ ތަންތަން ވެސް އަދި ރަށުގެ ރައްޔިތުން ވެސް އިނގޭތޯ. އެހެންވީމަ މި ރަށުގެ ރައްޔިތުންނަށާ އަދި އެރަށަށް މި އަންނަ ފަތުރުވެރިންނަށް ވެސް ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތަކަށް ކައުންސިލްތަކުގެ ހުށައެޅުންތަކަށް ރައީސް އެދަނީ އިޖާބަ ދެއްވަމުން އިނގޭތޯ. ދެން ހަމަ އެއާއެކު މި ބައެއް ރަށްރަށުގެ މިސާލަކަށް ފަތުރުވެރިކަމުގެ ގެސްޓް ހައުސްތައް މިހެން ހުންނަ ގިނަ ރަށްރަށުގެ ކައުންސިލްތަކުންނާ އަދި ރައްޔިތުން ވެސް އެބަ ވިދާޅުވޭ މި ތިމަންނަމެންނަށް މިވެނި މިވެނި ކަންތައްތަކެއް ފަހިކޮށްލަ ދޭށޭ، މިވެނި މި ރަށަށް މިހެން ދަތިވެޔޭ އެބަ. އެ ކަންތައްތައް އެ ވެދާނެ އެއްކަލަ ބޮޑު އިމާރާތެއް ނޫން ކަމަށް އިނގޭތޯ ނޫނީ ބްރިޖެއް ނޫން ކަމަށް ނޫނީ އިންފްރާސްޓްރަކްޗާގެ ބިޔަ މަސައްކަތެއް ނޫން ކަމަށް. އެހެންނަމަވެސް އެ ރަށެއްގެ އިޤްތިޞާދު ކުރިއެރުވުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެކަހަލަ ވަރަށް ގިނަ ލުއިތައް ހަގީގަތުގަ މި ދަތުރުތަކުގެ ތެރެއިން ހައްލުވަމުން އެދަނީ. ދެން މިސާލަކަށް މެޑިކަލް ސެންޓަރު ހުރެދާނެ. ހަމަ މި ގެސްޓް ހައުސްތައް ވަރަށް ގިނަ ހުންނަ ރަށެއްގަ ހަމަ މެޑިކަލް ސެންޓަރު ވެސް އެޑްވާންސް ކުރޭ. އޭގެ ސަބަބުން ރައްޔިތުންނަށް ވެސް އޭގެ ފައިދާ، އަނެއްކޮޅުން ހަމަ އަންނަ ފަތުރުވެރިންނަށް ވެސް އޭގެ ފައިދާތަކެއް ކުރަމުންދާނެ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު ބޮޑަށް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދިގުރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ. އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގައިވެސް އުމްރާނީ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް އިފްތިތާޙު ކޮށްދެއްވުން އަދި ހަމައެހެންމެ ނިމިފަ ހުރި ބައެއް މަޝްރޫއުތައް ވެސް ހުޅުވާ ދެއްވުމުން މި ކުރިއަށް އެބަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އެ ކަންކަން ވެސް ހަމަ ކުރިއަށް ދާވަރަކުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ރައީސް ކުރުނބާ ބޯން އިނީމަ އިނގޭ. ކުރުނބާ. ނަގާލަފާނެ ހަދާ. މަގޭ އަތުގަ، މަގޭ އަތުގަ. ބަލައްޗޭ ރީތިކޮށް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ދިގުރަށަށް ވަޑައިގެންނަވަމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް ކުރިއަށްދިޔަ މަންޒަރު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މި އަލިފްދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 10 ރަށަށް ވަޑައިގެންނެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތަށް އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގައި އެމަނިކުފާނު މިއަދު ވަޑައިގެންނެވީ ދަނގެއްޗަށް. އެއަށްފަހުގަ މިހާރު ވަޑައިގެންނެވީ ދިގުރަށަށް. ތިންވަނަ މަންޒިލެއްގެ ގޮތުގައި އެމަނިކުފާނު ދިއްދޫއަށް ވަޑައިގެންނަވަން ހަމަޖެހިފައިވާއިރު މިއަދު ޖުމްލަ ފަސް ރަށަކަށް ވަޑައިގެންނަވަން މިވަނީ ހަމަޖެހިފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާ ރަށްތަކުގެ ތެރޭގަ ދަނގެތި، ދިގުރަށް، ދިއްދޫ، ފެންފުށި، މާމިގިލި، ހަންޏާމީދޫ، އޮމަދޫ، ކުނބުރުދޫ، މަހިބަދޫ އަދި މަންދޫ ހިމެނޭ. ރައީސްގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ، ރައްޔިތުންގެ ޚިޔާލުތައް އެކިއެކި ކަންކަމުގަ ހޯއްދެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ރަށްރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ، ރަށްރަށުގެ ރައްޔިތުން އެ ރަށްތަކުގަ މި ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތާ އަދި ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަ، ރައްޔިތުންގެ ޚިޔާލަކީ ކޮބާކަން، ރައްޔިތުން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް މި ބޭނުން ވަނީ ކިހިނެއްތޯ ރައީސް ބައްލަވާ ކަމަށް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން، މިހާރު ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށާ، ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، އަލިފް ދާލް ދިގުރަށު ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ޑެޕިއުޓީ ކޮމިޝަނާ އޮފް ޕޮލިސް، ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަލިފް ދާލް ދިގުރަށު ކައުންސިލްގެ ރައީސް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަލިފް ދާލް ދިގުރަށުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ޕޯސްޓްގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ފަހު ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މިރަށު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން އިފްތިތާޙު ކުރެވިގެންދާނެ. މި ރަސްމިއްޔާތުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މިރަށުގަ ފެށިގެން މިދާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢަށް ބަލާލާއިރު، މިއީ، ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކުރައްވައިގެން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. މި މަޝްރޫޢަކީ މިވަގުތު މި ރަށަށް ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައިވާ މުހިއްމު މަޝްރޫޢެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. ވަކިން ހާއްސަކޮށް ރަށް ގިރުމުގެ މައްސަލަޔަކީ ތިމާވެށީގެ ރޮނގުން މި ރަށަށް އޮތް ހަމަ އެންމެ ބޮޑު އެއް ގޮންޖެހުމުގެ ގޮތުގަ މި ރަށުގެ ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. ވަކިން ހާއްސަކޮށް މި ރަށަކީ މުޅި އަތޮޅުގެ ނިސްބަތުން ބަލާލި ކަމުގަ ވީނަމަވެސް، ލޯކަލް ޓޫރިޒަމް އެންމެ ފުޅާ އެއް ރަށް ކަމަށް ވުމާއެކު، މިއީ މިކަމަށްވެސް އޮތް ހަމަ ހުރަހެއްގެ ގޮތުގަ ނުވަތަ މި ސިނާއަތް ކުރިއެރުމަށްވެސް އޮތް ގޮންޖެހުމެއްގެ ގޮތުގަ ރަށުގެ ރައްޔިތުންވެސް އަދި ކައުންސިލުންވެސް ފާހަގަކުރޭ. އެހެންކަމުން ބިން، ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ވީހާވެސް އަވަހަށް ފަށާ، މި މަޝްރޫޢު ނިމިގެންދާ ދިޔުން ހަމަގައިމުވެސް މި ރަށުގެ ކުރިއެރުމަށް އެޅިގެންދާ މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ މި ރަށު ރައްޔިތުން ފާހަގަ ކުރޭ. ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު ފެށުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދެއް ބަނދަރު ސަރަހައްދުގަ މި ގާއިމްކުރެވިފައިވާ ހާއްސަ ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، ރަށްރަށުގެ ތަރައްގީއަށް އެމަނިކުފާނު ވަޑައިގެންފައިވާ ވަގުތުފުޅުތަކާ އަދި ހަމަ ރަށްރަށުގެ ރައްޔިތުން އެންމެ ބޭނުންވާ ކަންކަމަށް އިސްކަން ދީގެން ވަރަށް ޚާއްޞަ މަޝްރޫޢުތަކެއްގެ ފެށުން ހަމަ އިފްތިތާޙު ކުރެވިގެންދާ ދިޔުން އެއީ މި ދަތުރުފުޅުގެ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ދިގުރަށަށް ބަލާލާއިރު މި އެމަނިކުފާނު އަލިފްދާލް އަތޮޅަށް މިއަދު މި ފެއްޓެވި ތިން ދުވަހުގެ ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ މަންޒިލް މި ރަށުގަ ދެ މަޝްރޫޢެއް އިފްތިތާޙު، ދެ މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. އެގޮތުން ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ޕޮލިސް ޕޯސްޓްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެއަށްފަހު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު ފެށިގެން މިދަނީ. އަދި މި ދެ ރަސްމިއްޔާތަށް ފަހު މި ރަށުގަ ކުރިއަށް ގެންދިޔަ ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް މަޝްރޫޢު ނިންމާ ރަސްމީކޮށް ހުޅުވުން ހަމަޖެހިފަ އެބަވޭ. މި އިމާރާތް ވެސް ރަސްމީކޮށް ހުޅުވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ދިގުރަށަށް ބަލާލާއިރު، ދިގުރަށަކީ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން އަލިފްދާލް އަތޮޅުގެ ނިސްބަތުން އެންމެ ފުޅާ ދާއިރާއެއްގަ ލޯކަލް ޓޫރިޒަމް ހިންގާ އެއް ރަށްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ގާތްގަނޑަކަށް 30އަށްވުރެ ގިނަ ގެސްޓް ހައުސް ހަމައެކަނި މިރަށުގަވެސް ހިންގަމުން ދާއިރު ބެޑް ކެޕޭސިޓީ 400އަށްވުރެ މައްޗަށް އަރާކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވާ. މި ރަށުގެ ބޮޑުމިނަށް ބަލާލާއިރު 50 ހެކްޓަރުގެ ބޮޑު ރަށެއްގެ ގޮތުގަ މިރަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ގާތްގަނޑަކަށް 700 މީހުންގެ އާބާދީއެއް ދިގު ރަށުގަ އުޅެމުން ދާއިރު، މި ރަށަށް މިވަގުތަށް އެންމެ ބޭނުން ޖެހިފަވާ ކަންކަމުގެ ގޮތުގަވެސް ކައުންސިލުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ ކަންކަމުގެ ތެރޭގަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު އެބަ ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ހަމަ މި ރަށަކީވެސް ރާއްޖޭގެ އެހެން ގިނަ ރަށްތަކެކޭ އެއްފަދައިން ބޯހިޔާވަހިކަމުގެ ބޭނުންވެސް ޖެހިފަ އޮތް ރަށެއްގެ ގޮތުގަ އަދި ހަމަ އެއާއެކީގަ އިޤްތިޞާދީ ވިޔަފާރިއާ ސިނާއީ އެކިއެކި ކަންކަމަށް ބޭނުންވާ ބިން އިތުރުކުރަން ހަމަ ރަށުގެ ރައްޔިތުން ބޭނުންވާކަން ކައުންސިލްގެ ފަރާތުން ވެސް ފާހަގަކުރައްވާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން، އުމްރާނީ ތަރައްގީއާ ގުޅުންހުރި މަޝްރޫޢުތައް އިފްތިތާޙުކޮށްދެއްވުމުގެ އިތުރަށް، ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި ހަމައެހެންމެ މުއައްސަސާތަކުގެ ވެރިންނާ އެމަނިކުފާނު ބައްދަލުކުރައްވާ އަދި އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުފުޅުގައި ހަމަ ދައުލަތުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ ކަމާ ގުޅުންހުރި އެކި ދާއިރާތަކުގެ ކުންފުނިތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެހެންމެ އެ ދާއިރާތަކުން އެ ސިނާއަތްތަކުން ކުރެވޭ މަސައްކަތްތަކުގެ މައުލޫމާތު ކައުންސިލްތަކާ ނުވަތަ މުއައްސަސާތަކުގެ އިސްވެރިންނާ މި ބައްދަލުކުރެއްވުންތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވަމުން ގެންދަވާކަން އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ހަމަ ރަށްރަށުގެ ރައްޔިތުންނާއެކު މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކަށް ބަލާލާއިރުވެސް، ރަށްރަށުގެ ކުރިއެރުމަށް ޚާއްޞަކޮށް ރައްޔިތުންގެ ފަރާތުން ހުށަހަޅާ ކަންކަމަށް، ކުރެވެން ހުރި ކަންކަމާ ގުޅޭގޮތުން އަދި އެ ސިޔާސަތުތައް އެކަންކަމާ ގުޅިގެން ސަރުކާރުން ގެންގުޅުއްވާ މައިގަނޑު ސިޔާސަތުތައް ހަމަ އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކުގެ ތެރެއިން މިދަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން މިއަދު އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ދަނގެއްޗަށް ބަލާލާއިރުވެސް ހަމަ ދަނގެއްޗަށް މިވަގުތު އެންމެ ބޭނުން ޖެހިފަ ހުރި މަޝްރޫޢުތައް ވީހާވެސް ބާރު ދުވެލީގަ ކުރިއަށް ގެންދަވާނެކަމުގެ ޔަގީންކަން ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އެންމެ ޚާއްޞަ އެއް މަޝްރޫޢެއްގެ ގޮތުގަ ސްކޫލްގެ ޖާގަ އިތުރުކުރުމަށް 10 ބުރީގެ މި 10 ކްލާސްރޫމަށް، މާފުކުރައްވާ، 10 ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލް ހިމެނޭ އާ އިމާރާތުގެ މަސައްކަތް ހަމަ މިއަހަރުގެ ތެރޭ ފެށިގެން ދާނެކަން އެ މަޝްރޫޢުގެ މަސައްކަތް ސަރުކާރުގެ ފަރާތުން މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކުރެވިފަ. އެހެންކަމުން އެ މަޝްރޫޢުވެސް ވީހާވެސް އަވަހަށް ހަމަ ފެށިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ދަނގެއްޗަށް ދެން އެމަނިކުފާނު ވެވަޑައިގެންނެވި މުހިއްމު ވަގުތުފުޅުތަކުގެ ތެރެއިން ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަންގެ އިމާރާތްވެސް ވީހާވެސް އަވަހަށް ފެށުމަށް މަސައްކަތް ކުރަމުން ދާކަން ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ބިން ހިއްކުމާ މި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް އަދި ބަނދަރުގެ މަސައްކަތްވެސް ހަމަ ބާރު ދުވެލީގަ އެމްޓީސީސީއާ ހަވާލު ކުރައްވަން ހަމަ ކުރިއަށް ގެންދަވާނެކަމުގެ ޔަގީންކަން ދަނގެތީގެ ރައްޔިތުންނަށް ދަނގެތީގަ މި ބޭއްވި ޖަލްސާގަ އެމަނިކުފާނު ވަނީ ދެއްވާފަ. މި މަޝްރޫޢުތަކަކީ މިވަގުތު އެރަށަށް ހަމަ އެންމެ ބޭނުން ޖެހިފަ ހުރި މަޝްރޫޢުތައް ކަމަށް ވާއިރު، ދަނގެއްޗަކީ ވެސް ހަމަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރަމުން އަންނަ ރަށެއް ކަމަށް ވުމާއެކީގަ އަންނަ އަހަރުގެ ފުރަތަމަ 3 މަސް ދުވަސް ތެރޭގަ އެރަށުގަ ޑޮލަރު އޭޓީއެމްއެއް ބެހެއްޓިގެން ދާނެކަމުގެ އުފާވެރި ޚަބަރުވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދަނގެތީގެ ރައްޔިތުންނަށް މިވަނީ ދެއްވާފަ. ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ މިހާރު ދިގުރަށަށް އެމަނިކުފާނު ވަޑައިގެންފަވާއިރު މި ރަށުން ވެސް އަޅުމެން ހަމަ ފެނިގެން ދިޔަ ބަނދަރު ސަރަހައްދުން އެމަނިކުފާނާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކީ މަންޒަރު. އެއާ އެކީގަ އަދި ހަމަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން މި ރަށުގަވެސް އުމްރާނީ ތަރައްގީގެ ބައެއް މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުން ކުރިއަށް މި ދަނީ. މިހާތަނަށް އައިއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވާނީ މި ރަށުގެ ޕޮލިސް ޕޯސްޓުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ގެނެސްދީފަ. މި މަސައްކަތަކީ ވެސް މިހާތަނަށް ރާއްޖޭގަ ފުލުހުންގެ މި ފިޒިކަލީ ފުލުހުން މިހާތަނަށް ގާއިމް ކުރެވިފަ ނެތް ތަންތަނަށް އެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ ވަރަށް ޚާއްޞަ މަޝްރޫއެއް. ގޮތުން ސަރުކާރުގެ އަމާޒެއް މިއަހަރުގެ ނިޔަލަށް މިގޮތަށް ހުރި ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމުގެ މަސައްކަތް ފެށިގެން ދިއުން. އަދި ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މިގޮތަށް މި ހިންގޭ ހުރިހާ މަޝްރޫއުތަކެއް ނިމި އޭގެ ފޮނި މީރުކަން ހަމަ ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ޕޮލިސް ޕޯސްޓްތަކުގެ ބިންގާ އެޅުމުގެ އިތުރަށް ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މި އަތޮޅުގެ ބައެއް ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ އެކި އެކި މަޝްރޫއުތައް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިފްތިތާޙު ކުރެވިގެން ދާނެ. އެގޮތުން ދަނގެތީގެ އިތުރަށް މިއަދު އަދި އިތުރު ތިން ރަށަކަށް އެމަނިކުފާނު މި އަތޮޅުން ވަޑައިގަންނަވުމަށް މިވަނީ ހަމަޖެހިފަ. ދަތުރުގެ ފުރަތަމަ ދުވަހު އެމަނިކުފާނު ޖުމްލަ ފަސް ރަށަކަށް ވަޑައިގަންނަވާނެ. އަދި ދެވަނަ ދުވަހު އެ މާދަމާ ޖުމްލަ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާ، ދަތުރުގެ އެންމެ ފަހު ދުވަހު އިތުރު އެއް ރަށަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅަށް ބަލާލާއިރު، އިފްތިތާޙު ކުރެވިގެންދާ މަޝްރޫއުތަކުގެ ތެރޭގަ އުމްރާނީ އެ ތަރައްގީއާ ރަށްރަށުގެ ކުރިއެރުމާ ވަރަށް ބޮޑަށް ހަމަ ގުޅިފަ ހުރި މުހިއްމު މަޝްރޫއުތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އެގޮތުން ބައެއް ރަށްރަށުގަ ކައުންސިލް އިމާރާތްތައް، ފުލުހުންގެ އިމާރާތްތައް، އޭޓީއެމް ބަހައްޓާ ހިދުމަތް ފެށުން ފަދަ މުހިއްމު މަޝްރޫއުތައް މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އިފްތިތާޙު ކުރެވިގެން ދާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު އަލިފްދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެގޮތުން މި އަތޮޅުގެ ގާތްގަނޑަކަށް 40އަށްވުރެ ގިނަ ރަށް އޮތްއިރު މީހުން ދިރިއުޅޭ 10 ރަށް އެބައޮވޭ. މިއިން ކޮންމެ ރަށަކަށް ވެސް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ވަޑައިގެން، ސަރުކާރުން މި ހިންގާ އުމްރާނީ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް، މި މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ނިމިފަ ހުރި ބައެއް މަޝްރޫއުތައް އިފްތިތާޙު ކޮށްދެއްވުން އަދި ބައެއް މުހިއްމު ހިދުމަތްތައް ގާއިމްކޮށް އިފްތިތާޙު ކުރުން މިވަނީ ހަމަޖެހިފަ. ގޮތުން އޭޓީއެމްގެ ހިދުމަތް އަދި ހެލްތް ޕޯސްޓުގެ މަސައްކަތް ފަދަ ކަންކަން ހަމަ އިފްތިތާޙު ކުރެވިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ދިގުރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށްޓަކާ ބާއްވާ މި އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ދިގުރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އަލިފްދާލު ދިގުރަށު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފްދާލު ދިގުރަށު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ، އޮނަރަބަލް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ދަގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޢަބްދުﷲ ރަޝީދު، ދިގުރަށު ކައުންސިލްގެ ރައީސް އިބްރާހިމް އުސްމާން، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ، މި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ދިގުރަށަށް ވަޑައިގެން، ދިގުރަށުގަ ސަރުކާރުން މި ކުރިއަށް ގެންދެވުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި އެ މަންޒަރު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ މި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާ އަދި މި ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ ބިންގާ ވެސް އަޅުއްވާފަ. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކުރެވޭ މި ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް އެބައޮތް. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ދިގުރަށަކީ އެމަނިކުފާނު ވަޑައިގަންނަވާ ދެވަނަ މަންޒިލް. އެމަނިކުފާނު އެންމެ ފުރަތަމަ ވަޑައިގެންނެވީ ދަގެއްޗަށް. ދަގެތީގެ ވެސް ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ބައްދަލުކުރައްވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދެމުން ދާނަން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާރު ހުންނެވި ދިގުރަށަކީ މި ލޯކަލް ޓޫރިޒަމަށް ބަލާކަމަކަށް ވާނަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ރަށެއް. އެގޮތުން ހަމަ މި އިޤްތިޞާދީ ތަރައްގީއާ ބެހޭ ވަޒީރުވެސް ވިދާޅުވެފަ ވަނީ، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ހުޅުވަމުން ގެންދަވާ އޭޓީއެމްތަކާ ގުޅޭގޮތުން ބައެއް ފަރާތްތަކުން ފާޑު ކީ ނަމަވެސް، އެ އޭޓީއެމްތަކަކީ ވަރަށް މުހިއްމު، ރަށުގެ ތަރައްގީގަ، ރަށުގެ އިޤްތިޞާދީ ތަރައްގީގަ ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ ވަޒީރު ސިފަކުރެއްވި. އެގޮތުން މި ލޯކަލް ޓޫރިޒަމް ނުވަތަ ރަށު ފަތުރުވެރިކަން މި ކުރިއަރާފައިވާ ރަށްތަކަށް މި ޑޮލަރު އޭޓީއެމްތަކަކީ ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ މި ވަޒީރު ފާހަގަކުރެއްވި. އެހެންކަމުން މި ރަށްރަށުގެ މި ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާ ނިންމެވުމަކީ ވެސް ވަރަށް މުހިއްމު ނިންމެވުމެއް ގޮތުގަ ވަޒީރު ސިފަކުރެއްވި. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދަނގެތީގެ ވެސް ހަމަ މި ދަނގެއްޗަކީ ވެސް ފަތުރުވެރިކަމުގެ ދާއިރާގަ ކުރިއަރާފައިވާ ރަށެއް ކަމަށް ވާތީވެ، އެ ރަށުގަ ވެސް ޑޮލަރު އޭޓީއެމްއެއް ބެހެއްޓުމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ދިގުރަށުގަ ވެސް ހަމަ މިފަދަ މަޝްރޫއެއް ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުން ހަމަ ފުރުސަތު އޮތްކަން ހަމަ ފާހަގަކުރެވޭ. މި ވަޒީރު ވިދާޅުވެފަ ވަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މި އެކި އެކި ފަރާތްތައް ހަރަކާތްތެރިވަމުން އަންނައިރުގަ އެ ރަށްރަށުގަ މި ޑޮލަރު އޭޓީއެމްތައް ހުޅުވުމުގެ ސަބަބުން ފަތުރުވެރިންނަށް ޑޮލަރު ނެގުމުގަ ފަސޭހަތަކެއް ދިމާވެ، މި ފަސޭހަވެ، އެ ރަށުގެ މި ފަތުރުވެރިންނަށް ޚިދުމަތްދޭ ތަންތަނަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިބިގެންދާނެ ކަމަށް އަދި ޚިދުމަތްދޭ ތަންތަނުން ވެސް ޑޮލަރު ޖަމާކުރުމާ އަދި ނެގުމާ އަދި މީގެ އިތުރުން ޓްރާންސްފާ ކުރުމުގެ ޚިދުމަތްތައް ވެސް ޑޮލަރު އޭޓީއެމްތަކުން ލިބިގެން ދިޔުމަކީ މި ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމެއް. މިހާރު ހަމަ ފާހަގަކުރެވެނީ ރާއްޖޭގެ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓިފަ ހުންނަނީ ވަރަށް މަދު ރަށެއްގަ. އެގޮތުން ހަމަ މާލޭގަ ބޮޑަށް މި ފާހަގަކުރެވެނީ. އޭގެ އިތުރުން ހަމަ މި ބައެއް ސިޓީތަކުގަ ވެސް މިހާރު އޭޓީއެމްތައް ގާއިމް ކުރެވިފަ މި ވަނީ. އެހެންނަމަވެސް ހަމަ މި ޑޮލަރު މި ނެގުމުގެ މި ދަތިކަން ހަމަ ރާއްޖޭގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރާފައިވާ ގިނަ ރަށްރަށުގަ ހުރިކަން މި އެ ރަށްތަކުގެ މި ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން ފާހަގަކުރޭ. އެހެންކަމުން އެ ފަރާތްތަކަށް މި ހައްލު ހޯދަދިނުމުގެ ގޮތުން އަންނަ އަހަރުގެ މި ކުރީކޮޅުގަ އެއީ މި ފުރަތަމަ ކުއާޓާގެ ތެރޭގަ މި ބައެއް ރަށްރަށުގަ މިފަދަ އޭޓީއެމްތައް ގާއިމް ކުރައްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ހަމަ އަލިފްދާލު އަތޮޅަކީ ވެސް މިގޮތަށް ހަމަ ފާހަގަކޮށްލެވޭ، ފަތުރުވެރިކަމުގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ރަށްތައް ހިމެނޭ އަތޮޅެއްކަން ހަމަ ފާހަގަވޭ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަލިފްދާލުގެ ޖުމްލަ 10 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ މި އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ދަނގެއްޗާ ދިގުރަށުގެ އިތުރުން ދިއްދޫއާ، ފެންފުއްޓާ، މާމިގިއްޔާ، ހަންޏާމީދުއާ، އޮމަދުއާ، ކުނބުރުދުއާ، މަހިބަދު އަދި މަންދޫ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ މި ދިގުރަށުގެ ހެލްތު ސިއްހީ މަރުކަޒުގެ މި އޮފީސް އިމާރާތުގެ ބިންގާ، އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު މިހާ ހިސާބުން ރިލްވާންއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ އިދުހާމް. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ އަލިފްދާލު ދިގުރަށު ސިއްހީ މަރުކަޒުގަ. އިދުހާމް ވެސް ތި ފާހަގަކުރި ފަދައިން މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު ދިގުރަށު ޞިއްޙީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވާ ދެއްވުން. މި އިމާރާތަކީ މި އިދާރީ ކަންކަމުގެ އިތުރަށް އާންމު ބަލިތަކާ އާންމު ފަރުވާގެ ޕަބްލިކް ހެލްތުގެ ދާއިރާ ކުރިއެރުމަށް ބޭނުންވާ މުހިއްމު ހިދުމަތްތަކެއް ގާއިމް ކުރެވިގެން ހުޅުވިގެންދާ ޚާއްޞަ އިމާރާތެއްކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ދިގުރަށު ޞިއްޙީ މަރުކަޒަށް މި ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް މި އިމާރާތުގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެކަން ކައުންސިލުން ވެސް އަދި ހެލްތް ސެންޓަރުން ވެސް ފާހަގަކުރައްވާ. އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ހަމަ ޕަބްލިކް ހެލްތާ ގުޅުންހުރި މުހިއްމު ހިދުމަތްތަކެއް މި އިމާރާތުން ދެވިގެން ދާނެކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ބައެއް މުހިއްމު ހިދުމަތްތަކަށް ބަލާލާއިރު، އިދާރީ މަސައްކަތްތަކަށް ބޭނުންވާ ޖާގައިގެ އިތުރަށް އާންމު ސިއްހަތުގެ ހިދުމަތް ޕަބްލިކް ހެލްތް ޔުނިޓެއް މި އިމާރާތުގަ މިވަނީ ގާއިމް ކުރެވިފަ. މީގެ އިތުރުން ދުންފަތުގެ އިސްތިމާލު ކުރުން ހުއްޓާލުމަށް އެހީތެރިވެދޭ ކްލިނިކެއް، ސްމޯކިން ސެސޭޝަން ކްލިނިކެއް މިތަނުގަ ގާއިމް ކުރެވިފަވާއިރު، ގަޔަށް ގަޔަށް ނާރާ ނުވަތަ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް މި ބަލިތަކާ ގުޅުންހުރި ހަމަ ޚާއްޞަ ކްލިނިކެއް ވެސް މި އިމާރާތުގަ ގާއިމް ކުރެވިފަވާކަން ނުވަތަ މި އޮފީސް އިމާރާތުގަ ގާއިމް ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މާބަނޑު މީހުންގެ ކްލިނިކަކާ ކުޑަކުދިންގެ ސިއްހަތާ ގުޅުންހުރި ކްލިނިކެއް ވެސް ހަމަ މި އޮފީސް އިމާރާތުގަ ގާއިމް ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭ މީގެ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވާނީ ދިގުރަށު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު އަދި ހަމައެހެންމެ ޕޮލިސް ޕޯސްޓު ބިންގާއެޅުމުގެ މަޝްރޫއު ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ދިގުރަށު ޞިއްޙީ މަރުކަޒަށް ވަޑައިގަތުމާއެކީގަ ޞިއްޙީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ފެށިގެންދާނެ. އެއަށްފަހު އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ދަނގެއްޗެކޭ އެއްފަދައިން މިރަށުގެ ރައްޔިތުންނާ ވެސް ހަމަ އެމަނިކުފާނު ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅު ކުރިން ހަމަ ފާހަގަކޮށްލިހެން ދިގުރަށް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ އަތޮޅުގެ ނިސްބަތުން ވެސް ލޯކަލް ޓޫރިޒަމް، މުޅި އަތޮޅަކީ ވެސް ހަމަ ލޯކަލް ޓޫރިޒަމަށް ވަރަށް މަގްބޫލް މަޝްހޫރު އަތޮޅެއްގެ ގޮތުގަ މި ފާހަގަކުރެވޭ. ނަމަވެސް، މީހުން ދިރިއުޅޭ ރަށްރަށަށް ބަލާލާއިރު ހަމަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ލޯކަލް ޓޫރިޒަމް މިވަގުތު ހިނގަމުންދާ ނުވަތަ އޮޕަރޭޓް ކުރަމުންދާ އެއް ރަށުގެ ގޮތުގަ މުޅި އަތޮޅުގެ ނިސްބަތުން ވެސް އަޅުމެންނަށް ދިގުރަށް ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން މިވަގުތު ވެސް ހުއްދަ ދެވިގެން 30އަށް ވުރެ ގިނަ ގެސްޓް ހައުސް މި ރަށުގަ އޮޕަރޭޓް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ސިއްހީ ހިދުމަތްތައް ފުޅާވެގެން ދިއުމަކީ ވެސް ހަމަ މި ރަށުގެ ރައްޔިތުން ކުރާ ވަރަށް ބޮޑު އުއްމީދެއް އަދި ހަމަ ދެކޭ ހުވަފެނެއް. އެގޮތުން ހެލްތް ސެންޓަރުގެ މި އެކްސްޓެންޝަން އިމާރާތެއްގެ ގޮތުގަ އާ އޮފީސް އިމާރާތް މިއަދު ހުޅުވިގެން ދާ ދިއުމުގެ ސަބަބުން ވެސް ސިއްހީ ހިދުމަތް ހޯދުމުގަ އާންމު ރައްޔިތުންނަށް ޚާއްޞަކޮށް އާންމު ބަލިތަކާ ގުޅުންހުރި ކަންކަމުގަ އާންމު ރައްޔިތުން ހޭލުންތެރިކޮށް، މިކަންކަން ކުރިއެރުމަށް މަގުފަހިވެގެން ދާނެކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދިގުރަށު ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަލިފްދާލު ދިގުރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލިފްދާލު ދިގުރަށު ސްކޫލްގެ ދަރިވަރު ސާދިން ޝާހިދު. މި ރަސްމިއްޔާތު ތަޢާރަފް ކުރުމަށް ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު އެސިސްޓެންޓް ކޮމިއުނިޓީ ހެލްތް އޮފިސަރ ޚަދީޖާ ގާސިމް. މި ރަސްމިއްޔާތަކީ އަލިފްދާލު ދިގުރަށު ޞިއްޙީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވުނު އޮފީސް އިމާރާތް ރަސްމީކޮށް ހުޅުވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގެންނެވުމަކީ މި ރަސްމިއްޔާތު އިތުރަށް ފުރިހަމަވެގެންދާ ކަމެއް. އެހެންކަމުން، އަލިފްދާލު ދިގުރަށު ލޮބުވެތި ރައްޔިތުންގެ ނަމުގައްޔާ، އަލިފްދާލު ދިގުރަށު ޞިއްޙީ މަރުކަޒުގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އަލިފްދާލު ދިގުރަށު ޞިއްޙީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވުނު އޮފީސް އިމާރާތް ރަސްމީކޮށް ހުޅުއްވައިދެއްވުން އެދި މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރުގެ އަރިހުން. މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ އަލިފްދާލު ދިގުރަށު ސިއްހީ މަރުކަޒުގެ އޮފީސް އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި އޮފީސް އިމާރާތް ހުޅުވާދެއްވާފަ މިވަނީ މާލީ ވަޒީރު މޫސާ ޒަމީރު. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާ ވަޒީރުން އަދި ކުންފުނިތަކުގެ އިސްވެރިން މި އިމާރާތް ބައްލަވާލައްވަމުން ގެންދަވާ މަންޒަރު މިވަގުތު ތިބޭފުޅުންނާ ހަމައަށް ފެނިގެން މިދަނީ. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން އަލިފްދާލު ދިގުރަށު ސިއްހީ މަރުކަޒަށް މި އަލަށް އިތުރުކުރެވުނު އޮފީސް އިމާރާތް ބޮޑަށް ހާއްސަކުރެވިފަ މިވަނީ އިދާރީ ކަންކަމަށް ބޭނުންވާ ޖާގައިގެ އިތުރަށް އާއްމު ސިއްހަތުގެ ކަންކަން ކުރިއެރުވުމަށް ބޭނުންވާ މުހިއްމު ހިދުމަތްތަކަށް. އެގޮތުން އާއްމު ސިއްހަތުގެ ހިދުމަތަށް ޚާއްޞަ ޔުނިޓެއް، ޕަބްލިކް ހެލްތް ޔުނިޓެއް މި އިމާރާތުގަ ވަނީ ގާއިމް ކުރެވިފަ. އަދި މީގެ އިތުރަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލުމަށް އެހީތެރިވެދޭ ސެސޭޝަން ކްލިނިކެއްގެ އިތުރުން ގައިން ގަޔަށް ނާރާ ބަލިތަކަށް ޚާއްޞަ ކްލިނިކަކާ މާބަނޑު އަންހެނުންނާ އަދި ހަމަ އެހެންމެ ކުޑަކުދިންނަށް ބޭނުންވާ ސިއްހީ ފަރުވާގެ ކަންކަމަށް ޚާއްޞަ ކްލިނިކެއް ވެސް މި އިމާރާތުގަ ގާއިމް ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މި ރަސްމިއްޔާތަށްފަހު ދެން ކުރިއަށް އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިގުރަށު ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހު މި ރަށުގެ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ވެސް އޮންނާނެ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އަލިފްދާލުގެ ދިގުރަށުގެ ބައެއް މަޝްރޫޢުތަކެއް ފެށުމާ އަދި ނިމިފަވާ ބައެއް މަޝްރޫޢުތަކުގެ މި ނިމުން ފާހަގަކުރުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. އެގޮތުން ދިގުރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް މިވަނީ ފަށާފަ އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް މިވަނީ ބާއްވާފަ. އަދި މީގެ އިތުރުން ހަމަ މި ސިއްހީ މަރުކަޒުގެ މި މުވައްޒަފުންނަށް ހާއްސަ މި އޮފީސް އިމާރާތް މިވަނީ ހުޅުވާ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ އަދި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން އަޅުގަނޑުމެންގެ ޚަބަރުގަޑިތަކުގައި އަދި މި ކަވަރޭޖްގެ ތެރެއިން. މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނީ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ހަމަ ދިގުރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދިގުރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ރަސްމިއްޔާތަށް ދައުވަތު ދެމުން.